రాత్రిపూట ఉష్ణోగ్రతలు బాగా తగ్గిపోతున్నాయి. ఆసిఫాబాద్ జిల్లా తిర్యాని మండలం గిన్నెదరిలోని మంగళవారం అత్యల్పంగా 6.1 డిగ్రీల కనిష్ట ఉష్ణోగ్రత నమోదైంది. రాష్ట్రంలో 20 జిల్లాల్లో రాత్రిపూట ఉష్ణోగ్రతలు 10 డిగ్రీల లోపు నమోదు కావడం చలి తీవ్రతను సూచిస్తోంది. ఈ నెల 10-13 తేదీల మధ్య రాష్ట్రంలో పలుచోట్ల కనిష్ట ఉష్ణోగ్రతలు 6 నుంచి 8 డిగ్రీల మధ్య నమోదు కానున్నాయని వాతావరణ కేంద్రం హెచ్చరించింది. రాత్రిపూట ఉష్ణోగ్రతలు బాగా తగ్గిపోతున్నాయి. ఆసిఫాబాద్ జిల్లా తిర్యాని మండలం గిన్నెదరిలోని మంగళవారం అత్యల్పంగా 6.1 డిగ్రీల కనిష్ట ఉష్ణోగ్రత నమోదైంది. రాష్ట్రంలో 20 జిల్లాల్లో రాత్రిపూట ఉష్ణోగ్రతలు 10 డిగ్రీల లోపు నమోదు కావడం చలి తీవ్రతను సూచిస్తోంది. ఈ నెల 10-13 తేదీల మధ్య రాష్ట్రంలో పలుచోట్ల కనిష్ట ఉష్ణోగ్రతలు 6 నుంచి 8 డిగ్రీల మధ్య నమోదు కానున్నాయని వాతావరణ కేంద్రం హెచ్చరించింది.